আমরা বুঝিয়ার ভাইর দুশমন ভাই এই সিরিজটা আপনারার খুব বেশি ভাল লাগের। এরলাগি একটার পরে একটা পার্ট দেখবার লাগি অপেক্ষা করতরা, আর খালি আমরারে ফোন করতরা, পরবর্তী পার্ট কুন সময় আইবো, পরবর্তী পার্ট কুন সময় আইবো। তো আজকে আমরা বর্তমানে আইছি 5 নম্বর পার্ট শ্যুট করাত। আর বেশ লাম্বা করতাম নায়, আমরা আস্তে আস্তে এই সিরিজটার ইতি টানিলিয়ার। আরও কয়েকটা পার্ট আগামীতে আইবো, এর ভিতরে শেষ অইযিবো। তো কেমন লাম্বা অইবো ডাইরেক্টর সাবে কইবা। তো গত যে পার্ট এটা দেখছইন, এটাত একটা মিস্টেক অইগেছে আমরার। মিস্টেক কিতা অইছে, মনো করইন খালি 4 নম্বর পার্ট লেখতাম, মানে পার্ট নাম্বার 4 লেখতাম, 4-র জাগাত 5 লেখিলিছি, টাইপিং মিস্টেক অইছে। আর আপলোড করার পরে ধরা পড়ছে আপনারার কমেন্ট দেখিয়া। অনেকে অতার লাগি মনো করছইন যে এটা 5 নম্বর পার্ট আপলোড করা অইছে, বাট ওটাও 4 নম্বর পার্ট আছলো। যারা পুরা ভিডিও দেখছইন এরা বুঝতে পারছইন। আর বাদ বাকি আজকের শ্যুট কিরকম লাগের বিজু ভাই তোমার? আজকের শ্যুট অইবো 5 নম্বর পার্ট। নিশ্চয় আই গেছি আমরা ঠান্ডা একটা প্লেস দেখিয়া, ইনশাআল্লাহ এখন 10-15 মিনিটর ভিতরে শুটিং স্টার্ট অইযিবো। আর আশা তো ভালা অইতো, ডাইরেক্টর সাবে তো কইছইন তো বহুত সিন আছে, বহুত সুন্দর সুন্দর সিন আছে, যেটা ফুটিয়া উঠবো। আমরা কিছু একটা বিপদি বনি যাই মনো করো, এরকম লাম্বা সিরিজ যখন ধরি, ইটাত কিতা অয়, অনেক জিনিসর প্রয়োজন পড়ে, যেগুলা অ্যাভেলেবল সবসময় পাওয়া যায় না, বা অনেক জাগাত যাওয়ার প্রয়োজন পড়ে, যেখানো যাওয়া পসিবল অয় না, যার লাগি লাম্বা করা যায় না। তো এরপরেও আপ্রাণ চেষ্টা করি সুন্দর থাকি আরও সুন্দর করবার। আপনারা আমরার লাগি দোয়া করবা, এই সিরিজটা আরও একটু সুন্দর আকর্ষণীয় করি আমরা ফিনিশিং দিতাম। গতকালকে যে চতুর্থ নম্বর পার্ট গেছে, এটাত ভালা একটা ভিউ আইছে। আমরা আপনাইনতর সাপোর্ট দেখিয়া উৎসাহিত অইছি, যাতে পার্টটারে আরও একটু মানে সুন্দর করি করা যায়। তো এখন তো বৃষ্টি দে, নতুবা খুব বেশি রইদ দে, হয় বৃষ্টি নায় রইদ, আর দুইওটা জিনিসও শুটিং করতে বড় কষ্ট অয়। আর মন পছন্দ দিন তো আর যেন বানাইলিমু ইলা তো সম্ভব নায়। মোটা এখান চাদর মেলাই দিলে আর নিচে দাঁড়াইয়া করিলিমু ইলে, ইটাও তো সম্ভব নায়। আর আমরার কাছে তো সব জিনিস অ্যাভেলেবল নাই, যার কারণে শুটিং করতে বড় প্রবলেম অয়। 2 নম্বর অইছে মানুষও আমরার কাছে অ্যাভেলেবল নাই। আর ই ধরনর মনো করইন কুনু সিরিয়াল ধরার পরে মানুষ লাগে বেশি, তো মানুষর লাগিও একটা প্রবলেম অইযায়। তারপরেও আমরা চেষ্টা করমু আপনাইনতরে এটা ভালা একটা উপদেশ দিয়া পার্টটার ফিনিশিং, মানে ফিনিশিং দেওয়ার। তো আপনারা দোয়া করতা, সহযোগিতা করতা, সাপোর্ট করতা, যেভাবে শেয়ার করতা ভিডিওত, আপনারার শেয়ার দেখিয়া, কমেন্ট দেখিয়া, ভিউ দেখিয়া আমরাও উৎসাহিত অইছি এরকম সিরিয়াল করার। তো আমরা আরেকটা চিন্তা নিছি, আমরার এই সিরিয়ালটা কমপ্লিট অওয়ার পরে আমরা আরেকটা সিরিয়াল ধরতাম। তো ও সিরিয়ালটা যাতে আমরা সুন্দরভাবে সম্পূর্ণ করতাম পারি, ওটা আপনাইনতর কাছে চাইয়ার, আপনারা দোয়া করতা আর আপনারা সহযোগিতা করতা। ওবা, ক্যামেরাম্যান যুদি মারিলাও তে তুমার ভিডিও ইতা করবো কে? আল্লার দুয়াই রে। ও খিলনা ওগুর আজকে খুব বেশি দরকার। এগুর দাম কত অইবো? আজকে আমরা মনে করো যে পার্ট শুট চলের, মাতিও না কেউ। আজকে যে পার্ট শুট চলের, এই পার্টর নতুন এক ফেস দেখতে পাইবা আপনাইনতে অভিনয় করবা। তানরে তো আপনাইনতে চিনইন, তানর পরিচয় দেওয়ার কোনো প্রয়োজন নাই। তানর একটা পেজও আছে, তাইন প্রায় সময় সামাজিক কাজ করইন, পেজর মাধ্যমে অনেক ভিডিও আপলোড দেইন, যেগুলা আপনাইনতে দেখইন, কমেন্ট করইন, লাইক করইন, উৎসাহিত করইন তানরে। আমরার থাকি আরো বেশি তানরে আপনাইনতে চিনইন। জি ভাই। চিনইন নাই? জি, এটা ওলা আসিমগঞ্জ নিলামবাজার শুনছি ওলা গপ চলের আর কি। চলের নি? ওটা গপ চলের খালি। আমি বাদে শুনি আর দম লাগছে না, আই গেছি। আচ্ছা, আচ্ছা। তো আজকে শুটিং আইয়া তো আবার এক সিনও করছো না। তো অলমোস্ট অইয়া আছে কত সময়? ও আর এখান যদি হিসাব লো, হিসাব দে, তে হিসাব দিয়ে শেষ করতে পারতাম না। অনেক সময় অইয়া আছে, তাই না? আওয়া। শুটিং তো সময় সামান্য লাগে। হ্যাঁ। কিন্তু আওয়ায় আর যাওয়ায় আর বন্দুক বরিয়া বন্দুক গুলি, আর বন্দুক ঠিক করতে করতে হামিদ ভাই দিন গিয়া আছে। হ্যাঁ, দিন গিয়া আছে। আচ্ছা, আচ্ছা। গাড়ি আমরা হওয়া নাই গেছে। ও, আইছে রে বো। কত সময় থাকি আমরা অপেক্ষা করি, খালি গাড়ি বাগানোর। লাল গাড়ি। আমার কারণে সিন করতে পারি না। লাল গাড়ি আমরা আই গেছে, ও শুরু অইবো। অলমোস্ট 1 ঘন্টা অপেক্ষার পরে ও শুরু অইবো। পার্টি তো अभी शुरू होने वाला है। পার্টি এখন শুরু অইবো আর কি, শুরু होने वाला है। ইখান জিগাইলে না। হ্যাঁ। যে বরাক কণ্ঠে অত বছর থাকি নাটক করে। হ্যাঁ। সবটা চলিয়া যার। হ্যাঁ। যে তুমি, আমি তো বরাক কণ্ঠর লগে মূলত কি একটা পরিচয় আছে। আছে। অতদিন নাটকো আইলাম না। হ্যাঁ। আজকে কারণটা কিতার লাগি আইলাম, ইখান জিগাইলে না। আজকে ইনভাইট করা অইছে, আইছো। আমি কিতার লাগি ইনভাইট তো করছো, আমি তো ইনভাইট করলেও যে আই যাইতাম, আগে ইনভাইট করলে না। আজ থাকি 5 বছর আগে ইনভাইট করলে না। প্রয়োজন পড়ছে না, করছি না। আচ্ছা, বলো। সুজা মাত। আইজ দরকার পড়ছে আমি কইলাই। বর্তমানে আজকে শুটিংটা, বর্তমানে নতুন সিরিয়াল যেটা আরম্ভ অইছে, এটার নাম অইলো গিয়া দুই ভাই। দুই ভাই। না রে বা, ভাইয়ার দুশমন ভাই। ভাইয়ার দুশমন ভাই। এই নাটকটা মানে তো সবে দেখরা, দেখিয়া যাইতরা। আমার কিন্তু অসাধারণ লাগছে নাটকটা, যার কারণে আজকে আমি নিজে এখানো আইয়া উপস্থিত অইছি, নিজে আজকে এক দুই পার্ট করমু, দেখবা আপনারা। তাহলে জানি আপনি পিস্তল তো আপনার। তবে তাহলে আমার কাছে কি? নেন্ডু ভাই।